ครับ สวัสดีครับ มื้อนี้ผมก็เป็นเกียรติในครอบครัวผมหลายนะครับ ได้มีโอกาส ซึ่งผมตามหาคุณแม่นี่ 2-3 มื้อ ผมได้ว่าสิได้เบอร์โทรครับ มื้อนี้ก็ได้มีโอกาสนะครับ แล้วก็เป็นเกียรติอย่างเพจผมนำนะครับ แล้วผมก็ได้ความรู้ มื้อนี้ได้ความรู้แล้วก็เรียนจนว่ามาฮอดนาทีสุดท้ายแล้วนะครับ ก็ถึงเวลาบอกแม่กุลนะครับ ก็ขอขอบคุณมากครับ ขอบคุณครับ สวัสดีค่ะ นี่ก็แม่กุลวราปลาหอมนะคะ อยู่ในเพจดังหลายเพจนะคะ แม่กุลเนาะ ค่ะ มื้อนี้ลูกก็มาเรียนรู้ แม่กุลก็ให้ไปเต็มๆนะคะ จากแม่กุลวราปลาหอมก็สิไปหอมอยู่พุ้นล่ะค่ะเด้อค่ะ บึงกาฬ ใครอยู่แถวบึงกาฬ แถวบึงกาฬ แถวศรีวิไล พรเจริญ แถวนี้น่ะ มาบ่ฮอด บ่ถึงแม่กุลกะให้ไปหาลูกชายแม่กุลเด้อค่ะ ครับ อยู่ศรีวิไลเนาะ ครับ ค่ะ อยู่ศรีวิไล ขอบคุณค่ะ ถือเป็นศิษย์เอก ศิษย์เอก ศิษย์เอก สิพาไปตีตลาดอยู่แถวบึงกาฬหมดเลยครับ ค่ะ วันนี้จังได๋ก็ฝากนี่ เด้อ ถ้ามื้อใดสิให้แม่ไปซอยก็โทรมาบอก แม่ก็ไปคือเก่าเนาะ ครับ พี่เนาะ จ้ะ ค่ะ ไปกินปลาแถวพุ้นละเฮา ครับ ค่ะ ขอบคุณค่ะลูก โอเคครับ ค่ะ ขอบคุณ